여러분 안녕하세요. 이 영상은 해피빈 영상입니다. 제목 좋아하는 남사친이 들어왔는데 여가 싫다는 여러분 안녕하세요. 오늘은 시험 켜봤어요. 속마음 선욱이 안 들어오겠지? 상큼 발랄님 안녕하세요. 선욱아 안녕. 내 실시간 들어와줘서 고마워. 여우야 안녕. 선욱아 그래 여우도 그래 근데 할 얘기 여기서 해. 선욱아 그래 어우야. 오늘은 여기까지. 안녕. 그렇게 선욱 뾰링크